กว่าสิเข้าใจคำว่าธรรมะ กว่าสิเข้าถึงธรรมะนะ มันก็มีหลายอย่างหลายวิธีนั่นแหละ กว่าสิเข้าถึงคำว่าศาสนาพุทธะนะ กว่าสิเข้าถึงตรงนี้ ก็ต้องผ่านการให้ทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ สารพัด กว่าสิเข้าใจคำว่าทานโดยบ่หวังผล กว่าสิเข้าถึงคำว่าจาคะ แปลว่าสละออกจากความเห็นแก่ตัว สละวัตถุสิ่งของ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ หรือทุกอย่างที่เป็นวัตถุทาน กว่าสิเข้าถึงคำว่าจาคะ กว่าสิบ่ได้ทำเพื่อให้ได้สิ่งใดสิ่งหนึ่ง โอ้ มันพอแฮงอยู่เด้เนาะ ในคำว่าพุทธะ เข้าถึงคำว่าผู้รู้ ผู้รู้แจ้ง เห็นจริงตามความจริง เข้าถึงผู้ว่าผู้ตื่น ตื่นจากความหลับใหลที่มีมานานในความหลง ในความมืด ในอวิชชา กว่าสิเข้าถึงคำว่าเบิกบาน ก็คือเป็นผู้ไม่กล้า แล้วก็ไม่กลัวกับสิ่งใดแล้ว มันพอแฮงอยู่เด้ ฉะนั้นต้องมีการฝึกหัด แต่ละคนฝึกหัดเอา และเพิ่นได้ว่ากว่าสิเข้าถึงคำว่าพุทธะจริงๆ แล้วก็คำว่าพุทธศาสนามื้อนี้ ก็บ่แม่นแต่ว่าเฮาสิมานั่งสมาธิเดินจงกรมอยู่อย่างเดียว มันก็ต้องมีอาศัยการก่อสร้าง อันเป็นพยานหลักฐานในวัตถุมั่ง เห็นบ่ ทุกสิ่งทุกอย่างก็เป็นเครื่องพึ่งพาอาศัยซึ่งกันและกันเด้ เหมือนเพราะสิ่งนี้มีสิ่งนี้จึงมี เพราะมีการให้ทาน เพราะมีการสร้างศาสนวัตถุต่างๆ อันเป็นที่อยู่อาศัยของผู้ฝึก ผู้หัด ผู้ปฏิบัติเนาะ ก็ต้องเป็นธรรมดา การก่อสร้างต่างๆ ก็มีเป็นที่รองรับ บ่แม่นว่าสิไปตำหนิกัน แต่ถ้ามันเวอร์เกินไป หรือว่าบ่แม่นความจำเป็น แค่ว่าตำหนิเพื่อต่อ เพื่อให้เข้าถึงคำว่าพอเพียงหรือมัชฌิมา หรือเหมาะสมแก่การกระทำในการก่อสร้าง คือพวกเฮานี่ล่ะ เป็นหยังคือสร้าง เฮาก็บ่ได้สร้างยิ่งใหญ่อลังการ เฮาก็บ่ได้สร้างหรูๆ หราๆ อิหยัง เฮาก็สร้างแค่ว่าเป็นแค่เพียงอาศัยในอัตภาพร่างกายนั้นได้ แค่ป้องกันร้อน หนาว เหลือบ ยุง ต่างๆ แค่นั้นหนึ่ง เฮาบ่ได้สร้างแบบใหญ่ บางสถานที่มีสององค์ สามองค์ หรือห้าองค์ สร้างโบสถ์ใหญ่จั่งซี้ มันก็เกินความจำเป็นจั่งซี้ ก็ลดน้อยถอยลงมา นั่นแหละ ก็บ่ได้ตำหนิโดยทั้งเบิด ถ้ามันเกินความจำเป็นจั่งซี้ ตำหนิเพื่อต่อนี่ ต่อเพื่อตัด ตัดออก คือในความมันไม่จำเป็นนะ จั่งซี้ก็มีเด้อ นั่นแหละ หลายๆ อย่างที่พวกเฮาต้องทำความเข้าใจ สิ่งใดควร สิ่งใดบ่ควรนั่น แต่ว่าถ้ามีการศึกษาโดยภาคเรียนก็ให้มี แต่ว่าบ่แม่นเรียนเพื่อสิเอาวุฒิ บ่แม่นเรียนเพื่อสิเอาตำแหน่งยศถาบรรดาศักดิ์ เรียนเพื่อแค่เป็นแนวทาง เพื่อสิเปรียบ เพื่อสิเทียบ ในความเหมาะสมและบ่เหมาะสม การก่อสร้างก็เลยมีเป็นธรรมดา เวลากว่าสิเข้าถึงธรรมะ กว่าสิเข้าถึงพุทธศาสนาแท้ เพิ่นก็เอาทานนั่นแหละ เป็นปากทางให้ก่อน แม้นครั้งใดในที่บ่มีพุทธศาสนาเกิดขึ้นได้ ก็เอาทานนี่เด้อมาเป็นทางให้แต่ละคน เห็นบ่ล่ะ การให้ทานเป็นเบื้องต้นในการประสานสมานมิตร หรือการให้ทานเป็นการสื่อสารที่ดีที่สุดในหมู่สัตว์ทั้งหลายที่ควรพึงมีภายในจิตใจของแต่ละคน ของแต่ละสัตว์ ของแต่ละหมู่ แต่ละคณะ มันเป็นการประสานสมานมิตรให้เกิดความเอื้อเฟื้ออาศัยพึ่งพาซึ่งกันและกัน และน้อมเข้าไปสู่ความเมตตา น้อมเข้าไปสู่จาคะ บัดนี้ บ่หวังสิ่งใดตอบแทนได้บัดนี้ บ่หวังผลในทานได้บัดนี้ เนี่ย ไหลเข้าไปเรื่อย แล้วก็สิไหลเข้าไปสู่คำว่าศีลพร้อม แล้วมันก็ไหลเข้าไปสู่คำว่าภาวนาพร้อม นี่ เห็นบ่ นี่แหละ อิมัสมิง สติ อิทัง โหติ เมื่อมีทานการให้แล้ว ก็เริ่มรู้จักความเสียสละ ตอนแรกการให้ก็อาจจะเป็นการแลกของ หรือหวังผลตอบแทนอยู่กับบุคคล หวังว่าเขาจะช่วยเหลือเรา ก็มี แม่นบ่ล่ะ บางทีก็ทวงบุญคุณอยู่ แต่ว่าทำให้บ่อย ทำให้มาก เกิดความเคยชินในการให้ เลยบ่อยากได้หยัง เลยบ่ทวง เลยบ่อิหยัง คือบ่อยากได้หยังดอก เขาบอกบ่อิหยัง เลยบ่หวังผลในทาน บ่มีจิตผูกพันในผลในทาน มันเลยซึมเข้าสู่การจาคะ สละความเห็นแก่ตัวออก บ่อยากได้หยัง แล้วมันก็สิมองเข้ามาทางในอีก มองเข้ามาทางใน โดยการที่ว่าเฮาให้ทาน เขาว่าเฮาเมตตาสงสารซึ่งกันและกันเนาะ เวลาน้อมเข้ามาหาตัวเอง บางทีเฮาบ่มี มีคนมาซ่อยเหลือเฮา มันก็น้อมเข้าไปสู่คำว่าเมตตา น้อมเข้าไปสู่คำว่าศีลพร้อมเด้ ศีลนี่คือการไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มนุษย์และอมนุษย์นั่นแหละ ก็น้อมเข้าไป ที่เฮาซ่อยเหลือเขานี่ เวลาเฮาตกทุกข์ได้ยาก เฮาก็ยังอยากให้ผู้อื่นซ่อยเหมือนกัน แม่นบ่ล่ะ ทีนี้เฮาก็บ่ควรรังแกทำร้ายเบียดเบียนซึ่งกันและกัน นี่มันก็เข้าสู่หมวดศีลเด้บัดนี้ แม่นบ่ล่ะ ก็เป็นของมันไปจั่งซั้น นั่นแหละ จั่งว่าเพิ่นจั่งมีกุศโลบายหลายอันหลายอย่างในการบำเพ็ญจิตตภาวนาเพื่อให้สละ เพื่อให้เกิดความปล่อยวางนั่นเอง เมื่อครั้งเพิ่นเสวยชาติเป็นโพธิสัตว์ เพิ่นก็นำประสบการณ์จริงๆ ของพระองค์เองนี่ได้ออกมาคุย ออกมาเว้าก็ดี เห็นบ่ล่ะ หลายอันหลายอย่างอยู่ที่พวกเฮาบ่ได้ศึกษาโดยละเอียด ก็เลยรู้สึกว่าฟังเอาส่ำนี้ แล้วก็ไปวิจัยวิจารณ์กันอีกแบบหนึ่งเนาะ สำหรับคนที่แตกฉานแล้วในพระไตรปิฎกจั่งซี้ เขาเจ้าก็บอกไปเลยโลด แต่ว่าผู้อันได้ยินมั่ง บ่ได้ยินมั่ง เพิ่งได้ยินใหม่จั่งซี้ ก็คิดไปตามใจเจ้าของนั่นแหละ เพราะมันบ่แม่นความเคยชินของเจ้าของ คนมันบ่ชิน มันเลยบ่รู้จัก มันก็เว้าไปตามภาษามัน ภาษาคน คนแปลว่าวุ่น แปลว่าวาย แปลว่าเห็นแก่ตัว คนนั่นนะ จั่งซั้น ถ้าบ่เห็นแก่ตัว มันสิเอาหยังมาวุ่นวาย แม่นบ่ ก็เห็นแก่ตัว ตัวมันจั่งวุ่นวาย หลายอัน หลายแบบ โอ้ย บางชาติ เกิดเป็นวิทูรบัณฑิตจั่งซี้ วิทูรบัณฑิตนี่ สมัยนั้นบ่ได้มีพระพุทธเจ้าเด้ จักว่าล่ะ ในระหว่างพุทธันดร จากพุทธเจ้าองค์หนึ่งมาถึงพุทธเจ้าองค์หนึ่ง บ่มีพระพุทธเจ้า ก็อาศัยธรรมจากพระโพธิสัตว์นี่เด้ล่ะ เป็นผู้ทรงธรรม รักษาธรรม แล้วก็รับใช้ธรรม ส่งต่อธรรมแก่หมู่สัตว์ทั้งหลาย พาคนเฮ็ดทาน พาคนรักษาศีลเด้ ทานนี่เป็นเบื้องต้น ทานนี่นำหน้าตลอด หมู่นี่ ทานแล้วก็พารักษาศีล แม่นบ่ มีศีล 8 ค่ำมั่ง 15 ค่ำมั่ง ให้รักษาศีล 5 มั่ง หรือให้ธรรมแก่หมู่พระราชา เป็นทศพิธราชธรรมมั่ง เพิ่นเป็น สมัยนั้นในโลกนั่นก็มีอยู่ 100 กว่าประเทศพุ้นเด้ล่ะ สมัยนั้นวิทูรบัณฑิตก็ดี เป็นที่ปรึกษาของแต่ละประเทศ 100 กว่าประเทศอยู่ 160 ประเทศ คือยินดียอมรับและพอใจในธรรมที่วิทูรบัณฑิตเป็นผู้สั่งสอนแสดงทั้งเบิด เป็นที่เลื่องลือของหมู่เทพเทวดา พญานาค พญาครุฑ อินทร์พรหมทั้งหลาย เป็นที่เลื่องลือเลยเด้ ขนาดนั้นเด้ แต่ว่าซะ นั่นแหละ มันก็มีเหตุอันหนึ่งอยู่ บัดนี้พญานาค หมายถึงตระกูลโคตมะ ตระกูลนาคสีดำ ได้มีโอกาสมาฟังธรรมนะ มีโอกาสมาฟังธรรมของวิทูรบัณฑิตนั่นแหละ แต่มันก็มีเรื่องกันซะก่อน ว่าธรรมของผู้ใดสูงกว่า ธรรมของผู้ใดเหนือกว่า มีเทวดา ตุม มีนาค มีมนุษย์ แล้วก็กษัตริย์ มาคุยว่าธรรมของผู้ใดเป็นอธิธรรม ผู้ใดเป็นใหญ่กว่าเนี่ย เพิ่นก็อธิบายไป หมายถึงว่ามีความเป็นใหญ่เสมอกัน บ่มีผู้ใดสูงต่ำ และมีความสำคัญแต่ละหน้าที่ของมัน เกิดความพอใจ บัดนี้โคตมะน่ะ นาคโคตมะน่ะ ก็เลยไปเว้าให้เมียฟัง เมียนั่นน่ะ เมื่อฟังแล้วก็ใคร่ครวญ เอ๊ะ เฮ็ดจั่งใดน้อ กูสิได้ฟังธรรมของวิทูรบัณฑิตน้อนะ เดี๋ยวจักเดือนหนึ่ง คิดบ่ออกว่าเฮ็ดจั่งใดน้อนะ ก็เลยหาวิธีว่า เฮ็ดจั่งใดสิอัญเชิญอันวิทูรบัณฑิตลงมาแสดงธรรมในเมืองบาดาลได้ อยากว่าล่ะ ก็เลยวางแผนกัน คันซั้นเฮาก็ประกาศเอาลูกสาวเฮา เป็นหยัง ผู้ใดใครสามารถนำวิทูรบัณฑิตมาแสดงธรรมที่นาคบาดาลแห่งโคตมะได้ เราจะยกลูกสาวให้คนผู้นั้น แต่ว่าก็มียักษ์ผู้หนึ่ง ยักษ์เทวดานั่นแหละ สันจะ ซึ่งเป็นหลานของพระอินทร์ก็ว่า พอดีพระอินทร์กำลังตัดสินคดีโทษอยู่อันใดอันหนึ่งนี่แหละ ไอ้ปุณณยักษ์นี่ ปุณณยักษ์ ปุณณชิ ปุณณยักษ์ ก็เข้าไปยืนอยู่ใกล้ๆ เขา ก็อาศัยว่า เอ้า ท่านผู้นี้จงไปได้ นั่นโกงเลย ปุณณยักษ์นี่ อย่าว่าล่ะ พอดีไปยืนอยู่ข้างๆ เขา ก็เลยเข้าใจว่าพระอินทร์นี่อนุญาต ตั้งแต่มันเข้าใจอยู่ดอกว่ามันโกง ถ้าแม่นมีคนมาต่อว่าก็สิว่า เอ้า วันนั้นพวกท่านก็เห็นไม่ใช่เหรอ ว่าท่านองค์อินทร์นั่นน่ะ ผู้เป็นลุงแห่งเรานี่นะ ได้อนุญาตแล้ว ตั้งแต่เนี่ย เพิ่นนี่อาศัยจังหวะว่าอันผู้นี้ท่านจงไปได้ ก็เลยไปนำเขา อย่าว่านี่ จังหวะสิโกง ความจริงน่ะอยากได้เมียนาค อย่าว่าล่ะ อยากได้เมียนาค งามเด้สัตว์เนาะ ก็เลยหาวิธีว่า เพียงแค่ว่าสิไปเอาเพียงแค่มนุษย์เฉยๆ นี่ มันเป็นหยังสิเอาบ่ได้ เพราะว่ามีอำนาจอยู่แล้ว มีฤทธิ์มีเดชเนาะ นาค ไอ้ปุณณยักษ์นี่นะ นั่นแหละ ก็ได้โอกาสหาวิธีลงมาจากสวรรค์ ดาวดึงส์น่ะนะ หาวิธีลงมาได้ เพื่อได้ ทีนี้คนที่เป็นเจ้าของของวิทูรบัณฑิต หมายถึงกษัตริย์องค์นั้น ซึ่งมีอำนาจในการปกครองวิทูรบัณฑิต ผู้ใดมาสิมาขอมานิมนต์มาอีหยังก็ซ่าง หมายถึงมาเอาวิทูรบัณฑิตไปเทศน์เมืองอื่นก็ไปบ่ได้ ต้องมาฟังอยู่นี่นะ บ่ให้ไป บ่ให้ห่าง บ่ให้หาย นี่แหละ แล้วเป็นคนมักเล่นสกา อยากว่าล่ะ เบิดในโลกนี่บ่มีผู้ใดเล่นสกาชนะเพิ่นได้ โยนขึ้นแล้วเอาแนวงมไว้นั่นแหละ แต่ว่ากษัตริย์องค์นี้มีเคล็ดลับอยู่อย่างหนึ่ง มีแม่ที่ตายไปแล้ว แต่ว่าไปจุติมาเป็นเทวดาที่สิงอยู่ในกัมพูชัด ในห้องว่าการนั่นแหละ เวลาเล่นสกาจั่งใดปุ๊บ มันยักษ์ผู้นี้ โอ้ บ่แม่น อันเทวดาผู้นี้ แม่นี่นะ สิซอยในการให้ชนะนะ บัดนี้ปุณณยักษ์มันใหญ่กว่าไอ้รุกขเทวดาเด้ เห็นบ่ นั่นแหละ ก็เลยกลายแปลงเป็นมานพหนุ่มมา ขี่ม้ามาท้าเล่นสกาจั่งซั้นจั่งซี้ก็ว่าไป ก็เลยมีการลงขันพนันกัน ว่าสิเอาอิหยังเป็นที่พนัน เสียจ่ายค่าพนัน ท่าน แม้เมืองนี้ก็สามารถยกให้ท่านได้ เว้าไป ท่านจะได้ไอ้นางสนมเท่าใด จะได้ทรัพย์สมบัติเงินทองเท่าใด แม้กระทั่งหมดทั้งเมืองเราก็ยกให้ท่านได้ แต่ว่าลืมเว้าอยู่อันหนึ่งว่า ไม่ให้ได้แต่เฉพาะวิทูรบัณฑิตนะ บ่เว้า ก็เลยเว้าทั้งเมืองเด้อซั่น เว้ารวมเหมาไว้ แล้วก็เลยมีการเล่นสกากันนั่นแหละ พอตั้งแต่เล่นสกาแล้ว ผู้นี้ก็ระลึกนึกถึงเทวดาผู้นั้นนะ อย่าว่าล่ะ กษัตริย์องค์นั้น แต่ปุณณยักษ์มันใหญ่กว่าที่มันเป็นคนแปลงมา มันแปลงเป็นคนมา พอตะไลเรียก หรือใส่ไล่มนต์ เอาง่ายๆ ซั่นจะเข้าใจง่าย ไล่มนต์ปุ๊บ เทวดามาอยู่ทางข้าง เทวดามันเทียมอยู่ทางข้าง เพื่อสิให้ชนะนั่นแหละ ปุณณยักษ์ที่มันถลึงตาใส่บาดเดียวกระเด็นปะหึงเลยแล้ว ของมันอำนาจหลายกว่ากัน แม่นบ่ล่ะ โยนขึ้นรอบที่หนึ่งก็แพ้ เหื่อสัตว์ออก บ่เคยแพ้ไผ โยนครั้งที่สองก็แพ้ โยนครั้งที่สามก็แพ้ ก็เลยยอมรับว่าแพ้ ท่านจะเลือกเอาทรัพย์สินเท่าไหร่อะไรก็ได้ ขอให้ท่านเลือกมาเลย ท่านจะเอานางสนมเท่าไหร่ก็ได้ ท่านจะเอาเมืองเลยก็ได้ ก็บ่ปาก มีสิ่งเดียวที่เราต้องการ ก็คือวิทูรบัณฑิตเท่านั้น ว่าซั่น ตกใจวาบบัดนี้ นั่นแหละ สิ่งที่มีค่าสูงสุดคือนักปราชญ์บัณฑิต เพราะนักปราชญ์บัณฑิต สามารถที่พาสร้างความเจริญได้มากกว่านั้น มากกว่าเมือง ไปตั้งเมืองใหม่ก็ได้ ถ้ามีนักปราชญ์บัณฑิตเป็นผู้พาเฮ็ดแล้ว เพราะเขาคิดแต่สิ่งดี แล้วก็พาทำแต่สิ่งดี แล้วก็เป็นหลักใจหลักชัย เป็นศูนย์รวมจิตใจให้กับประชาชนทั้งหลายได้ ให้กำลังใจเป็นนักปราชญ์บัณฑิตนะ บ่แม่นผู้ทำลาย แล้วก็เสียใจอยู่ โอ้ย เฮาบ่ได้ยกเว้นไว้แต่ว่า เว้นไว้แต่ว่าวิทูรบัณฑิตนะ แล้วหาก็คิดได้เมื่อภายหลังเด้บัดนี้ ก็เลยได้ กะซั้นข้อนี้บ่อาจสามารถที่ยอมให้เลยได้ทันที ปุณณยักษ์มันก็เว้าล่ะเนาะ กษัตริย์ที่ขี้ส่อตอแหล หรือกษัตริย์ที่ตัดแล้วคืนคำ บ่ได้เรียกว่ากษัตริย์นั่น เขาย่อเอา เห็นบ่ ก็เลยได้ กะซั้นสิขอความสมัครใจของวิทูรบัณฑิตสว่า ท่านสิสมัครใจบ่ สิสมัครใจหรือบ่สมัครใจ ก็เลยมาถามว่า กษัตริย์ถามว่า ท่านนี่รับใช้ไผ ตามธรรมดาแล้ว กษัตริย์ โอ้โห ทั้งเบิดนี่แหละสิยกวิทูรบัณฑิตนี่เป็นผู้ใหญ่เด้ แต่ว่าวิทูรบัณฑิตเพิ่นคันเป็นคนอ่อนน้อมถ่อมตนเด้ เจ้าฟ้ามหากษัตริย์นี่เป็นเจ้านาย เป็นเจ้าชีวิตของผู้ข้า แล้วแต่สิประทานให้ไผ หรือสิสั่งประหารให้ไผก็ได้ ขอให้เชิญให้ท่านน่ะทำตามสบายเถิด ก็เลยว่าจั่งซี้แหละ เฮาเล่นสกาแพ้ ได้ตกลงรับปากว่าสิให้เมือง ตกลงรับปากว่าจะต้องการขนเอาสิ่งใดก็เอาไปเลย แต่ว่าขอโทษ บ่ได้เว้าว่ายกเว้นท่านวิทูรบัณฑิตแต่เพียงผู้เดียว บ่ได้เว้า ก็เลยขอโทษ นั่นแหละ ก็เลยต้องยอมให้ปุณณยักษ์นี่เอาไป แต่ว่าก่อนที่สิไปนั่น เพิ่นเอิ้นว่าให้ฟังธรรมมิกถาอันหนึ่งซะก่อน หมายถึงแสดงธรรมให้ปุณณยักษ์ฟังซะก่อน ก็เลยเอาไปบำรุงเลี้ยงในเรือนของเจ้าของเอง หมายถึงที่เป็นในสวนที่จัดให้เป็นพิเศษ แล้วก็ขอนางสนมบำเรอต่างๆ มาดูแล คอยปฏิบัติรักษา มานอนนำ มาฟ้อนมาลำให้ฟัง เบิดทุกอย่างนั่นแหละ อยู่ 10 มื้อ แล้วก็คอยแสดงธรรมแทรกซึมไปเรื่อย แทรกซึมไปเรื่อย เพื่อสิให้ปุณณยักษ์นี่มีธรรมในหัวใจมั่ง นั่นแหละ แต่ปุณณยักษ์ก็เมื่อถึงเวลาแล้วก็ต้องเอาไปเป็นธรรมดา แต่เพิ่นก็สั่งสอนลูกเพิ่นทั้งเบิด เพิ่นมีเมียอยู่ 1,000 มีเมีย 1,000 คน วิทูรบัณฑิตมีเมีย 1,000 คนเด้ แล้วมีลูกสาว 1,000 แล้วก็มีลูกชายอีก 1,000 แต่ก็สั่งลูกชายผู้ใหญ่ไว้ ว่าถ้าพ่อบ่กลับมา ถ้าพ่อตายแล้ว ให้ทำตามสิ่งที่พ่อสั่งสอนเอาไว้ นี่ยาวเติบ ยาวอยู่ ก็เว้าลัดๆ เอาส่ำนี้แหละ ในความหมายของพวกเมืองบาดาลบัดนี้ เอาลูกสาวมาอ้าง ว่าถ้าผู้ใดนำวิทูรบัณฑิตมาแสดงธรรมได้ ด้วยความหมายมัน แต่ว่าทางเมียของอันนั้นว่าผู้ใดนำหัวใจของวิทูรบัณฑิตมาให้ได้ จั่งสิยกลูกสาวให้ เข้าใจว่าให้ฆ่า ให้เอาเฉพาะหัวใจนี่ไปถวายนางนาค เข้าใจบ่ล่ะ เขาเข้าใจว่าจั่งซั้น หมายถึงปุณณยักษ์ก็เข้าใจว่าจั่งซั้น เข้าใจว่าสิให้ฆ่าเอาวิทูรบัณฑิตนี่ แล้วก็ควักเอาหัวใจนี่ไปถวายให้กับนางนาคโคตมี นาคโคตมี คู่กันกับโคตมะนั่นแหละ บ่แม่นชื่อพระพุทธเจ้าตอนนี้เด้ คนละชาติกันเด้อ นั่นแหละ เพิ่นก็พยายามบำรุงเลี้ยงและแสดงธรรมหลายอะไรอย่างให้ฟังเด้ แต่ว่าเมื่อถึงเวลาแล้วอะ ขึ้นม้า ม้าตัวนั้นมันม้าสลาตันเด้ มันแล่น สามารถที่สิเฮ็ดให้ลมพัดคนตายได้นะ แต่ว่าอย่างว่าแล้ว ถ้าเพิ่นบ่อธิษฐานสละชีวิตก็เอาบ่ได้ ตายบ่ได้ พวกนี้ฆ่าบ่ได้ เฮ็ดจั่งใด๋ฆ่าบ่ได้ ฆ่าพระโพธิสัตว์บ่ได้ นอกจากเพิ่นเต็มใจสละชีวิตของเพิ่นเองฆ่าได้ นั่น เริ่มอีกแล้ว กูจุกซื่อๆ มันบ่ไอเด้ อยากให้กูกินโค้กบ่ อันนี้คนรุ่นใหม่เด้นี่ จักว่านี่ ต้องโคกสิ คนรุ่นใหม่ เนาะ ตัดสิน คนรุ่นเก่าจะกินหมากก้นครกเอาเจ้าหั่น ถ้าบ่เทศน์มันก็ว่าไอเด้ ลูกเขาอีไอ ความหมายของปูณยักษ์นะ คือต้องเอาหัวใจ ฆ่าให้ตายแล้วสิควักเอาหัวใจเพื่อสิเอาไปถวายแลกกับนางนาคนาคีอันนั้น มาเป็นเมีย บ่ได้คิดถึงบุญคุณ หรือว่าคิดถึงกุศล บ่ได้คิดถึงสิ่งใดดอก แต่เลยต้องพยายามฆ่า เอาขึ้นใส่หลัง บ่ได้ให้ขึ้นใส่หลังม้า ให้ห้อยหางม้า แล้วตีม้าให้แล่นอย่างเร็ว เพื่อสิให้ลมพัด ให้ขาดเป็นกระจุยกระจายเป็นท่อน เฮ็ดไปจั่งใดก็บ่ตาย บางทีก็เอาแล่น เอาแนบไว้ข้างม้า เพื่อให้ม้านั่นแล่นถูกันกับเหวกับผานะ ของยักษ์นะ มันก็ถูไปสู่ทีปสู่แดน แล้วเฮ็ดจั่งใดก็บ่ตาย จับตีพุ่นตีพี้ เฮ็ดจั่งใดก็บ่ตาย จนขึ้นไปเทิงฟ้าเทิงสูงๆ แล้วก็ให้ม้านี่ห่อลงมา เพื่อสิให้ลมสลาตันอิหยังนั่นแหละ พัดให้มันขาดเนี่ย ก็บ่ตาย จับฟาดก็บ่ตาย เฮ็ดจั่งใดก็บ่ตาย นั่นแหละ ก็เลยเว้าว่า ถ้าท่านจะฆ่าเฮาตาย เพื่อสิอยากได้หัวใจนั่นน่ะ เดี๋ยวขอให้ท่านได้ฟังธรรมอันนี้ซะก่อน เรียกว่าล่ะ แต่ท่านไปอาบน้ำแต่งตัว เดี๋ยวฟังธรรมด้วยความเคารพซะก่อน แล้วเฮาจั่งสิยอมให้ฆ่าตาย แต่ว่าท่านจะต้องตอบคำถามและตอบคำถามของเฮานำเด้อนะ ก็เลยพากัน ก็เลยเฮ็ดตามนั้น ยักษ์ก็ไปอาบน้ำ แต่ปูอาสนะที่สูงให้วิทูรบดิตอาบน้ำเหมือนกัน แต่งตัวดีเรียบร้อยแล้ว แสดงธรรม เรียกว่าล่ะ แสดงธรรม เพิ่นก็แสดงธรรมต่างๆ นั่นแหละ ตั้งแต่ท่านอยู่ที่บ้านของเรา ท่านมีความสนุกสุขสนานดีบ่ ดี การต้อนรับของเฮาเองในบ้านในเรือน ตลอดนางสนมทั้งหลาย ได้ปฏิบัติกับท่านดีบ่ ดี อาหารการกินถูกปากถูกต้องถูกใจดีบ่ ดี ทุกอย่างดีเบิด บ่มีสิ่งตำหนิ นั่นแหละ ถ้าจั่งซั้นแล้ว ท่านจงเข้าใจความหมายนี้เด้อว่า เจ็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญู ท่านจะเข้าใจข้อความนี้เป็นไฉน สะดุ้งอยู่เด้ เรียกว่าล่ะ ก็สะดุ้งอยู่ ทีนี้เพิ่นก็แสดงธรรมมีคาถาไปเรื่อยๆ เรื่อยๆ บุคคลผู้หายากในโลก หนึ่ง พระพุทธเจ้า สอง ผู้ปฏิบัติตามพระพุทธเจ้า สาม ผู้นำธรรมพระพุทธเจ้ามาแสดง ไล่ไปจนถึงขั้นที่ห้า คนกตัญญูนี่ก็หาได้ยากในโลก ซึ่งเป็นหนึ่งในห้าที่หายาก นั่นแหละ ฟังธรรมทั้งหลายเขามาทั้งหลาย ท่านเข้าใจดีหรือยัง เข้าใจดี บุคคลผู้ใดได้รู้ธรรมจากท่านผู้ใด บุคคลผู้นั้นย่อมเป็นครูสูงสุดของเขา ท่านจะเนรคุณบุคคลผู้ให้ธรรม บุคคลผู้ให้ทาง อันเป็นแสงสว่างแก่ชีวิตของท่านนั้นได้เชียวหรือ หรือว่าในใจของท่านมีปัญหาหยัง ขอให้ตอบ และขอให้บอกปัญหานั้นกับเรา ก็เลยเว้าตามนั้นว่า คือนี่สำนึกบุญคุณในธรรมแล้ว เข้าใจบ่นี่ กับสำนึกบุญคุณต่างๆ มาแล้ว สำนึกแล้วก็เลยถามกันอีก พญานาคโคตมะและนางนาคโคตมี ได้ประกาศเอาลูกสาวเนาะ มาเป็นเครื่องแลกบรรณาการ ในการว่าใครก็ตาม ถ้าได้นำหัวใจของวิทูรบัณฑิตมาให้กับเราได้ เราจะยกลูกสาวบุคคล เราจะยกลูกสาวของนั้นให้เป็นเมีย เข้าใจบ่ล่ะ ให้เป็นเมีย ทีนี้เพิ่นก็เลยว่า วิทูรบัณฑิตว่า ท่านน่ะตีความหมายผิดซะแล้ว คำว่าหัวใจของวิทูรบัณฑิตคือธรรมะเท่านั้น เพราะว่าวิทูรบัณฑิตมีชื่อเสียงเลื่องลือไปในสามภพนี่ โดยธรรมต่างหากล่ะ หัวใจคือธรรม ธรรมคือหัวใจ ไม่ใช่หัวใจที่อยู่ในร่างกายของเรา นั่นแหละ ก็เลยว่า ถ้าท่านไม่เชื่อไป เราจะทำให้ท่านลองดูนะ แค่ว่าจงนำเราเนี่ยไปเป็นปกตินี่แหละ แล้วท่านจะเข้าใจในสิ่งที่เราพูดเองนะ ทีนี้ก็เลยทำตาม อ่ะ ลองเบิ่งเว้ย เดี๋ยวก็ชีม้าแหวกน้ำลงไปนั่นแหละ แหวกน้ำลงไป เพื่อไปเมืองบาดาลของเมืองโคตมะนั่นแหละ เมื่อเข้าไปถึงแล้วก็จัดการต้อนรับกันอย่างใหญ่หลวงเลยล่ะ จักว่าล่ะ จัดการต้อนรับกันอย่างนั้นอย่างนี้แหละ จนถึงสุดท้ายก็มอบลูกสาวให้ แต่ว่าสองคนนี่ ลูก ไอ้นางนาคกันกับปุณณยักษ์นี่ ก็ต้องให้อยู่ฟังธรรมซะก่อน ทีนี้ก็แสดงธรรมให้แก่นางนาคโคตมีและโคตมะ ตลอดทั้งนาคสี่ตระกูล รวมตัวกันมาฟังทั้งเบิดเลยล่ะ แสดงไปเรื่อยๆ เรื่อยๆ แหละ ก็เป็นที่เข้าใจดีนะ ที่เข้าใจดีแล้ว จะมีอันที่ว่า พวกท่านทั้งหลายจงจำคำเราเอาไว้นะ บุคคลผู้ใดได้รู้ธรรมจากท่านผู้ใด ท่านผู้นั้น พวกท่านทั้งหลายจงเป็นครูสูงสุดของเขา จงยกย่อง จงเชิดชูเขา แม้บุคคลผู้นั้นจะพลาดท่า หรือมีชีวิตที่ตกต่ำ พวกท่านทั้งหลายจงอย่าซ้ำ จงอย่าเติม จงช่วยยกครูอาจารย์ของตนขึ้นมา เพราะท่านทั้งหลายได้แสงสว่าง ได้หนทางไปอันเป็นสุคติ ทางที่ดี อย่าซ้ำเติม ถ้าบุคคลผู้ใดซ้ำเติมแล้วก็จะขึ้นชื่อว่าทำร้ายครู หรือเป็นหนทางของบุคคลอกตัญญู และเป็นคนอกตัญญู เมื่อท่านได้พักพิงต้นไม้ใบบัง ณ ต้นใด อย่าละลานกิ่งก้านลานใบของต้นไม้ต้นนั้น เพราะนั่นคือเป็นหนทางของบุคคลอกตัญญู ท่านได้พักร่มเงาหายเหนื่อย ได้รับความชุ่มเย็นแล้ว บุคคลผู้ใดทำลาย แม้ละลานกิ่งและใบ บุคคลผู้นั้นก็ขึ้นชื่อว่าทำลายตน นั่นแหละ เรียกว่าคนอกตัญญู คนพวกนี้ เฮ็ดอิหยังก็บ่เจริญดอก เพราะมันสิทำลายครูของตน แต่ทำลายแม้กระทั่งที่อยู่อาศัยของตน จั่งซี้ พวกนี้ไปทางใดก็คือทำลายตัวเองอยู่แล้ว บ่ทำลายผู้อื่นได้นะ นั่นแหละ ก็เลย สุดท้ายแล้วก็เลยพากันเอามาส่ง แล้วก็มาเปลื้องสัจจะ หรือมาเปลื้องที่ตกลงกันไว้กับเจ้าเมืองพร้อม ปุณณยักษ์กับเมีย ปุณณยักษ์นี่มาแล้ว มีเมียมาพร้อม ก็นำวิทูรบัณฑิตมาส่งให้กับกษัตริย์องค์นี้ ซึ่งกษัตริย์กำลังเสียใจอย่างใหญ่อยู่ แล้วก็ใน 100 กว่ากษัตริย์นี่ รอคอยวิทูรบัณฑิต จักว่าล่ะ แต่ว่าปุณณยักษ์นี่แหวกอากาศมา พร้อมกับพวกนางสนมต่างๆ อันเป็นเทพนั่นล่ะบัดนี้ แหวกมา โปรยดอกไม้นำทางมา นั่นแหละ ก็เลยเอาวิทูรบัณฑิตมาส่ง มาส่งแล้วก็อวยพร แล้วก็ดูแลรักษาซึ่งกันและกัน เพราะว่าคนทั้งเมืองบาดาลนี่ ทั้งมนุษย์นี่ ทั้งเทพเทวดานี่ เรียกว่ามีครูคนเดียวกัน ครูคนนั้นก็คือวิทูรบัณฑิตนั่นเอง จึงมีคำกล่าวคำสรรเสริญไว้ ท่านผู้นี้จะเป็นครูของเราตลอดไป แม้ว่าท่านจะตกอันตราย ณ ที่ใด แม้ว่าท่านจะผิดพลาดในเรื่องประการใด พวกเราก็จะไม่ทำร้ายครู เรียกว่าทำสัตยาสาบาน เห็นบ่ล่ะ นั่นแหละ เพิ่นก็แสดงธรรมต่อไป เรื่อง เพิ่นเน้นย้ำเรื่องบุคคลผู้ใดได้รู้ธรรมจากท่านผู้ใด บุคคลผู้นั้นย่อมเป็นครูสูงสุดของเขา ไม่ควรทำร้ายและทำลาย เมื่อผิดพลาด หรือไม่ผิดพลาด จะอันกล่าวตู่ใส่ร้ายด้วยถ้อยคำที่จริงและไม่จริงก็ตาม พวกท่านทั้งหลายจงช่วยกันปกป้อง นั่นแหละ บุคคลผู้ใดเมื่อได้พักพิงอยู่ ณ ต้นไม้ใบบัง ณ สถานที่ใด ไม่ควรหักกิ่งก้านลานใบของต้นไม้ต้นนั้น บุคคลผู้ใดพึงกระทำอย่างนั้น มีความคิดชั่วร้ายอย่างนั้น บุคคลผู้นั้นย่อมชื่อว่าทำลายตน เป็นคนอกตัญญู จั่งว่า แม้นเก็บกิ่งไม้ลอยน้ำขึ้นมาดีกว่าช่วยเหลือคนอกตัญญู นั่นแหละ จั่งว่าธรรมตัวนี้มันมีมาตลอดนั่นแหละ เป็นความจริงมาตลอดเด้ คนอกตัญญูพวกเจ้าว่ามันไปฮอดไกลอยู่บ่ บ่ฮอดเด้ บ่เฮ็ดหยังสำเร็จได้ดอก สุดท้ายก็คือทำลายตนเอง เป็นแบบนี้ อยู่พักพิง กินหมากกินผลในต้นไม้เขาแล้ว สุดท้ายแล้วมันบ่ได้ดังใจ มันก็จะฟาดฟันตามกิ่ง ดึงใบดึงงามัน กิ่ง หรือละลานใบมัน เพื่อให้ซอยให้แหว่งหนึ่งเด้ แต่ว่าต้นเขายังแข็งแรง สุดท้ายแล้วตัวเองก็ถูกทำลาย คือตัวเองทำลายตัวเอง แต่มีธรรมอยู่อันหนึ่ง คนที่โกหกตัวเราเองได้มากที่สุด คือตัวเราเองเด้อ เข้าใจบ่ล่ะ สิ่งที่แนบเนียนที่สุดนะของคำว่าโกหก คือตัวเราเองเนี่ยโกหกตัวเอง เพราะตัวเองถูก พูดถูก คิดถูก ทำถูก นั่นแหละ จื่อไว้โลด นั่นแหละคำว่าอวิชชา เต็มอยู่ในหั่น คนที่เข้าใจว่าตัวเองถูกเสมอ จั่งซั้น แต่พวกเฮาน่ะ อย่าเป็นเด้ เข้าใจบ่ล่ะ ถ้าเป็นก็หมายความว่านรกแน่นอนนั่นแหละ คนอกตัญญูบ่มีดอกที่ทางที่ได้ดีนะ บ่มีทางเลย แล้วก็มันสิค่อยๆดอก คือกุศลธรรมมันออกห่างแล้ว คนสิค่อยๆเลิกล้าง บ่คบเด้พวกนี้ เพราะสิบ่มีธรรมอันเป็นเมตตาในใจเจ้าของบ่มี แม้ตัวเองยังไม่เมตตาตัวเอง เพราะความหลงว่าตัวเองเก่ง ว่าตัวเองถูก คนพวกนี้ แล้วสุดท้ายแล้ว ทั้งหลายแหละ เขาสิค่อยๆบ่คุยนำ บ่เว้านำ เมื่อบ่เว้านำแล้วอยู่บ่ได้นะ ก็สิไป จั่งซั้น บ่มีผู้ใดทำลายเจ้าของเองได้เท่ากับตัวเราเองดอก แม่นบ่ล่ะ เหมือนกับคำกล่าวเป็นสุภาษิตเขาเจ้าเว้ากันมา เป็นหลายๆอย่าง โลโก้สโลแกนเนี่ย มารผู้มีฤทธิ์คือความคิดของตัวเอง ไม่มีใครหลอกเราได้แนบเนียนที่สุดเท่ากับตัวเราหลอกตัวเอง เห็นบ่ ที่เวียนว่ายตายเกิดเนี่ยเพราะหลอกตัวเอง ว่าตัวเองดี ตัวเองเก่ง ตัวเองเด่น ในโลกนี้บ่สู้เฮา ไม่สู้ตัวเราเองนะ ถ้าไม่มีกู เขาทำไม่ได้ เขาไปไม่ได้ มันเป็นจั่งซี้พวกนี้ นั่นแหละ นั่นแหละคือทำลายตัวเองนั่นแหละครับ ว่า สิ่งที่หายากที่สุดในโลกมีห้า เห็นบ่ มีคำว่ากตัญญูอยู่ รวมอยู่ในอันเป็นอันดับที่ห้าเนาะ ถ้าอกตัญญูแล้วก็ โอ้ หลายอย่างโพด เหมือนกันแหละกับสมัยเพิ่นเสวยชาติโพธิสัตว์ที่เกิดบ้านเมืองแห้งแล้ง แบกกันมาแต่เมืองไกล เกิดแห้งแล้ง แล้วโรคระบาดพร้อม เอื้อยน้อง เอื้อยน้อง เอื้อยน้องเจ็ดคู่ แบกกันมา แต่พวกนั้นเขาก็จูงกันดอก แต่เฮามัน นางจิญจมาณวิกานั่น ฮักสุด บ่ได้ให้ย่างเด้ เอาใส่บ่าเอา ผู้ใดตายก็กินผู้นั้นเป็นอาหารมาก่อน ในหกคู่นี่ ที่จริงมันมีเจ็ดคู่แม่นบ่ มีเจ็ดคู่เนาะ คู่นี้ตายก็กินกันมาเรื่อย กินกันมาเรื่อย แต่ว่านางจิญจมาณวิกาบ่ได้ย่างเด้ เอาใส่บ่า เกี่ยใส่บ่า เอาคาบคอ ถ้าเมื่อยบ่าก็เอาใส่หลัง เกี่ยใส่หลัง เดี๋ยวบางครั้งก็อุ้มเอามั่ง ขึ้น พอส่ำนี้ สุดท้ายน่ะ รอดตายมาได้ มาเกิดหม่องแผ่นดินที่อุดมสมบูรณ์ ก็พากันปลูกกระท่อมอยู่ ปลูกกระท่อมอยู่ รอดตายแล้ว เพิ่นก็เป็นคนขยันอยู่แล้ว หามา หาผลหมากรากไม้มาสะสมไว้ ปลูกกล้วยไปพร้อม ปลูกของอยู่ของกิน ปลูกเผือก ปลูกมันไปพร้อมเนาะ หาของปงของป่าสะสมไว้ แต่ว่าอยู่ในเมือง เมืองหนึ่ง เมืองทิมิลา ที่อยู่ บักโจรขาขาดนี่ จักว่าล่ะ มันไปหาลักของคน เขาตัดขามันเด้ ตัดขาแล้วก็ถิ่มลงน้ำนั่นแหละ มันก็ลอยน้ำมา เกาะหยังต้นกล้วยมานั่นแหละ คือ นั่นแหละ สองผัวเมียนี่เห็นพอดี ที่พระโพธิสัตว์เฮานี่แหละ เห็น ก็เลยสงสาร ก็ยื่นไม้ไผ่ไปให้มันดึงเข้ามานั่นแหละ มาดูแลรักษาจนขามันหาย จนขาขาด อยู่ดีกินดีแล้ว มันอันนั้นเด้ บัดนี้ ทางผู้ เพิ่นบ่ให้เมียเพิ่นทำงานเด้ เพิ่นบ่ให้เฮ็ดหยัง หมายถึงอีนางจิญจมาณวิกานี่ เพิ่นแพงหลาย ฮักหลาย เจ้าของก็ออกหาอยู่หากิน หาของมาสะสมไว้ สองคนนี่ มื้อมันอยู่ใกล้กัน มันก็ฟาดกันติบัดนี้ เนาะ มันสิติดใจในรสชาติบักโจรขาขาดติ เนาะ เป็นจั่งซั้นติ เพิ่นว่าเพิ่นอยู่ดีกินดีแล้วนี่ คนอกตัญญู เวลามันเฮ็ดเป็นบ่นี่ คันเป็นเมียมาแท้ๆ มันก็ยังอกตัญญูกับเพิ่น บักโจรขาขาดหนึ่ง มันหังสิควรสมนึกกับมันตั๊ว เจ้าของบ่ทันนั่นนี่อยู่ สุดท้ายแล้วมันก็วางแผนกัน มื้อหนึ่งคิด บอกว่าท่านพี่ พวกเฮาก็จากบ้านต่างเมืองมามาก มานานแล้ว อยากรำถวายนะ เห็นว่าล่ะ ฉะนั้นเฮาจงไป ขึ้นไปสู่ที่ภูเขาสูงและมีหน้าผาอันหนึ่ง เพื่อสิได้รำถวาย จงไปแต่เช้า ไปแต่เช้าพร้อมเด้ เพื่อให้รอรับกับดวงอาทิตย์พร้อม เพิ่นว่า เพื่อเป็นมงคลในความเปิกฤกษ์งามๆ ก็ว่าไปนั่นแหละ ตั้งแต่มันจะฆ่าเพิ่น เพราะว่ามันติดแบบโจรขาขาด ผัวใหม่ ผัวใหม่กับผัวเก่า ทีนี้ก็เลย ขอให้ท่านพี่จงหันหน้าออกไปทางหน้าผา เห็นบ่ล่ะ หาห้างหน้าผายักษ์ว่านี่แหละ เพิ่นก็รำถวายรำไปรำมา ทางนี้ก็ตายใจตี้ว่าเมียยังอันสวามิภักดิ์ดีอยู่แม่นบ่ล่ะ ตายใจก็ยิ้มเบิกบานดีใจเสยว่าเมียจงรักภักดีเด้ เผลอที่มันถีบลงตี้บัดนี้ พุ้น ไวลงไปพุ้น ใครแน่มันมีต้นบักเดื่อใหญ่รองรับเอาไว้ บ่ตาย นี่เห็นบ่ พระโพธิสัตว์ ถ้าบ่ยินดีที่จะตายเพื่อสิ่งใดสิ่งหนึ่ง ให้ได้มาซึ่งสิ่งใดสิ่งหนึ่ง บ่สละ นี่แหละ ควรหรือบ่ควร เขาเจ้าสิเป็นแบบนี้เด้ เหมือนชาติที่เป็นวิทูรบัณฑิตก็เหมือนกัน นี่ ถ้าเพิ่นว่า ตายหนึ่งแลกร้อยแลกล้าน เพิ่นสิตายให้ แต่ว่าตายหนึ่งแลกหนึ่ง เพิ่นบ่เฮ็ดให้ เข้าใจบ่ล่ะ แบบนี้ อันนี้ก็เหมือนกัน เพิ่นบ่ได้ว่ามันสิตายให้เด้ นี่ก็ถีบเพิ่นก็ตกลงพุ้นล่ะ ค้างอยู่กกเดื่อใหญ่ ในกกเดื่อใหญ่ เมืองทิมิลานั่นพอดีกษัตริย์ตาย เดี๋ยวมีลูกสาวผู้เดียว บ่มีญาติเป็นผู้ชายเลย มีแค่นั้น ก็จบมอกกัน ก็ตกค้างอยู่กกบักเดื่อใหญ่ ก็กินบักเดื่อนั่นแหละเป็นอาหารประทังชีวิตไปเรื่อยๆ แต่ว่ามันมีตัวเหี้ยใหญ่ ตัวเหี้ยแล่นใหญ่ มันสิข้ามน้ำลอดถ้ำในน้ำดอก ถ้ำอันนี้เป็นห้วย อันนี้เป็นลอดน้ำมา แหละ ก็เลยทำความผูกมิตรกัน กัดบักเดื่อจักหน่อย แล้วก็ถิ่มลงให้ตัวแล่นนั่นกิน ตัวเหี้ย มันก็ได้กินน้ำมูกน้ำลาย น้ำขี้แข้วปาก มันก็ผูกมิตรกันได้สัก ได้อาทิตย์หนึ่งก็ค่อยยกต่ำลงมา ต่ำลงมา แล้วก็เริ่มเอามือแตะกัน เห็นบ่ ทางนั้นก็ตายใส่เหมือนกัน ตัวเหี้ยใหญ่นั่น สุดท้ายก็พยักหน้า หมายถึงเหี้ย พยักหน้า พยักหน้าให้ขึ้นหลัง ขึ้นหลังแล้วก็เลยพากันลอด ลอดออกไปพุ้น แล้วก็ไปถิ่มอยู่ลานฮ่มไม้ฮ่มหนึ่ง ก็เลยนอนเล่นอยู่หั่นแหละ พวกนั้นหากษัตริย์สืบราชบัลลังก์บ่ได้ ก็เลยพากันเสี่ยงราชรถ รถม้า ราชรถ รถม้า ผู้ใดตามลักษณะฝ่ามือฝ่าเท้า หรือลักษณะหน้าตา จมูก ตา หู หยังก็ว่าไป ตรงตามลักษณะนั้น และความบ่ตื่นเต้น หลายอย่าง นั่น เฮาก็สิมอบยกเมืองให้ผู้นั้นมาเป็นกษัตริย์ และสิให้อภิเษกสมรสกับนางอันนี้ จักนางแล้วลืมชื่อแล้ว เป็นนางพิมพาซุมื้อนี้แหละ พวกนั้นก็บ่อาจสามารถที่สิหากษัตริย์ได้แล้ว แต่ว่าก่อนสิหากษัตริย์ โอ้ ยาวเด้เรื่องนี้ก็เลย เว้าอยู่บ่หือ เว้าบ่ตัดสิน เอาตัดสิน ตัดสินได้ว่า โอ้ เว้าอยู่ อยากฟังก็นิทานเด็กน้อยไปจั่งซั้นแหล้ว เด็กน้อย ถ้าเว้าเรื่องนิทานนี่ หูสั่นสมองบ่หลับเด้ แล้วก็สิจ้องเบิ่งเฮา เบิ่งปากเฮาพร้อม มันมีการแก้ปัญหาอยู่ถึงสี่ข้อนะ การแก้ปัญหา ขุมทองทั้งสี่นี่อยู่ไส แล้วผู้ใดสามารถแก้ปัญหาได้ จึงจะยกนางอันทิมิลานี่ นางทิมิลานี่แหละ ให้ แล้วก็สิแต่งงานให้เป็นกษัตริย์ จักว่าล่ะ ใน 7 มื้อนั่นก็บ่มีผู้ใดแก้ได้ บ่มีผู้ใดแก้ได้เลย ก็เลยได้เสี่ยงราชรถอันนี้แหละ มาเอา อันพระโพธิสัตว์เฮานี่ สุดท้ายก็รถม้าน่ะก็แล่นห่อมา มาก็มาคุกเข่าลง จักว่าล่ะ เพิ่นก็สิลักษณะ นอนกึ่ง นอนคือราชสีห์แหม เข้าใจบ่ บ่แม่นตะแคงเลยทีเดียวเด้ บ่แม่นพุทธไสยาสน์เด้ นอนแบบราชสีห์ เมบครึ่งหนึ่ง เอียงครึ่งหนึ่ง รู้จักราชสีห์นอนบ่เดี๋ยวนี้ นั่นแหละ เสือนอนก็คือกันนั่นแหละ หมานอนก็เดียวกันนั่นแหละ แบบนั้นแหละ มันบ่เห็นราชสีห์จักเทื่อ แล้วเทียบหมาเอาซ้ำจังเห็นง่าย นอนตะแคงครึ่งหนึ่งอะนะ นั่นแหละ บัดนี้ เพิ่นก็นอนหลับตาไว้นั่นแหละ เอาผ้าห่มหัวจักหน่อย คุกมุกอยู่ มาก็คุกเข่าแล้ว พวกเสนาอามาตย์ทั้งนั้นก็ตีกลองขึ้น เติม เติม เติมขึ้น ก็บ่ได้ตื่นเต้นหยังเด้ ก็ดึงผ้าแงะเบิ่งจักหน่อย แล้วก็นอนต่อ เขาก็ตีเทื่อที่สองอีก หมูบลงเสย บ่ได้หัวซา แต่ตามธรรมดาคนทั่วไปนี่บ่เคยเป็นใหญ่แม่นบ่ ตื่นเต้นตกใจเด้ มันหยังวะ โพโวเพเวเด้เนาะ อันนี้เขาเจ้านิ่งเด้ นั่นแหละ ลักษณะผู้นำทำงานใหญ่ใจต้องนิ่ง ลักษณะผู้นำที่นิ่ง ใคร่ครวญและพิจารณาอยู่ในใจนั่นแหละ บ่กล่าวข่มขู่ออกไป การขู่ทำให้ศัตรูรู้ความเลยเนาะ อันนี้มันเป็นสมบัติสำนวนซื่อๆ การขู่ทำให้ศัตรูรู้ความ คือไม่โหวกเหวก ไม่โวยวาย ไม่ตื่นเต้น นอนเฉย แต่ว่าที่จริงคิดไปหน้าทางในอยู่ดอก สงสัยเขาสิหาเจ้าพญามาปกครองเมืองมั้ง แล้วก็นอนเลย เทื่อที่สามเขาก็ไปปลุก เขาก็ดึงผ้าออกจากหน้า ก็เบิ่งหน้า เบิ่งตา เบิ่งคิ้ว เบิ่งปาก เบิ่งดัง เบิ่งตีน เบิ่งมือนั่นนี่แล้ว ก็เลยมอบมกุฏภัณฑ์ให้เป็นกษัตริย์ มันตรงต้องตามลักษณะ เมื่อมอบเครื่องทรงกษัตริย์ให้เรียบร้อยก็แห่เข้าเมืองเลย แต่ว่าบ่ทันได้แล้วเด้ บ่ทันได้ว่าสิไปเอากันง่ายๆเด้กับอันนางติมิรานั่น มันต้องมีการทดสอบทดลองกันซะก่อนเด้ คนมีปัญญาเด้ บ่แม่นคนโง่เขลา แต่ว่าก่อนหน้านั้นที่ว่าทดสอบ นางติมิราทดสอบหมู่เสนาอามาตย์ทั้งหลายสิเสนอตัวเองอยากเป็นผัวเพิ่นน่ะ ว่าเจ้าของมีปัญญานี่ แค่เขาบอกท่านจงนำสำรับกับข้าวมาให้เรานี่ มันก็หมอบคลานไปเด้ ถืกตีนซ้ำ แล้วว่าล่ะ นี่เหรอคนจะมาเป็นคู่สามีแห่งเราจะปกครองบ้านเมืองใครได้ ก็ถีบ ท่านจงวิ่งไปซ้าย ท่านจงวิ่งไปขวา ท่านจงมานวดขาให้เรา หมู่นี่ นี่เขาทดสอบเห็นบ่ล่ะ พวกขี้ขาเฟ้งๆ มันสิจักแม่งหยังว่าล่ะ มันก็ไปเฮ็ดแนวนั้นแหล้ว ถืกตีนอีกคือกันนั่นแหละ หลายแบบอยู่เด้ แต่ว่าองค์นี้บ่แม่นจั่งซั้นติ สง่างาม แต่งทรงชุดองค์กษัตริย์ขึ้นเลย สวยงาม ก็ขึ้นไปหากัน ท่านผู้นี้เหรอจะมาเป็นคู่สามีแห่งเรา ท่านจงหมอบคลานเข่าเข้ามาหาเราเถิด วือขึ้นเลย นางแพศยาสารเลวเลย เนี่ย เห็นบ่ เขาบ่ได้ไปง้อเด้ แพศยาสารเลว ผู้หญิงอะไร ไม่ได้มีมารยาท มารดาบิดาของเธอไม่ได้สั่งสอนเหรอ ว่า นั่นแหละ เสยอยู่ เฮ็ดจั่งใดก็บ่เห็นนำจักอย่าง ท่านจงนำสำรับกับข้าวมาให้เรา กุลสตรีอะไรไม่รู้จักการทำกับข้าว คนอย่างนี้ไม่สมควรจะเป็นมารดาของใคร ด่ากันเลย เห็นบ่ล่ะ เขาเจ้าทดสอบกัน อันสุดท้ายครับ ก็ผ่านแล้วล่ะ นางติมิรานี่สิเป็นผู้หมอบคลานมาเอง แล้วก็นำสำรับกับข้าวมาเอง แล้วก็มาล้างมือล้างตีนให้พระโพธิสัตว์องค์นี้เอง เนี่ย ขนาดนั้นเพิ่นยังอย่ามาใกล้ตัวเราพร้อมพุ้นเด้ บ่ธรรมดาเด้ ยิ่งอยู่เด้ สวัสดิ์ออก อย่ามาใกล้ตัวเรา ผู้หญิงแพศยา ไม่มีมารยาท บอกอะไรก็ให้ผู้ชายยกสำรับกับข้าวมา เนี่ย ถ้าเป็นชายด้วยกันเราจะถีบซะด้วยซ้ำไปนะ ธรรมดาบ่ แต่เป็นที่ถูกใจของนางติมิราเด้ โอ้โห นี่แหละคนที่เป็นผู้นำเฮา เข้าใจปะล่ะ เขาคิดไว้ในใจ เขาก็โดดใส่เลยเด้ เห็นปะล่ะ นี่แหละ ทีนี้ก็เลยว่า เมื่อเอาขึ้นสู่บัลลังก์แล้ว ทั้งคู่นั่งนำกันทั้งคู่แล้ว พวกปุโรหิตน่ะ พราหมณ์ปุโรหิต ก็เลยถามปัญหา ถามปัญหาต่างๆ ที่ว่า ก็บ่ฮู้ว่าสิฝังขุมทองทั้งสี่ บ่ฮู้ว่าพระกษัตริย์นี่ฝังไว้หม่องใดมั่ง แต่ว่าล่ะ เลยถามกันนั่นแหละ ว่า กษัตริย์ของพวกท่าน กษัตริย์ของพวกท่านได้เคยต้อนรับผู้ทรงศีลธรรมบ่ หรือพระปัจเจกบ่ ทางนี้ก็คิดเลย ได้มีอยู่ แต่ว่าเขาเจ้าบ่ได้ใช้ศัพท์คำว่าแบบนี้หรอก เพิ่นก็เลยถามอันนางติมิรา ปกติแล้ว พระอาทิตย์ขึ้นมาในทางทิศใด พระอาทิตย์ขึ้นมาในทางทิศใด นางติมิราเนี่ยก็เลยว่า ก็เห็นแต่บิดาบอกว่าพระอาทิตย์มาแล้ว พระอาทิตย์ขึ้นมาในทางทิศตะวันตก แล้วพระอาทิตย์ตก ณ ตรงที่ใด จงนำพาเราไป ก็เลยนางไปว่า ขึ้นชื่อว่าพระปัจเจกพุทธเจ้า นั่นแหละเป็นแสงสว่าง เป็นดุจดังว่า เป็นเผ่าพันธุ์แห่งพระอาทิตย์ พระอาทิตย์ยืนอยู่ตรงนี้ บิดาของข้าพเจ้าได้ใส่บาตรให้กับพระปัจเจกที่ตรงนี้ ก็เลยว่า ถ้านั้นพวกท่านจงขุดลงตรงนี้ ขุดแล้วก็พ้อขุมทอง แม่นบ่ล่ะ ตามธรรมดาแล้ว แล้วพระอาทิตย์กลับในทางทิศใด ตกในทางทิศใดนั่นน่ะ พระอาทิตย์ตกในทางทิศใด เรียกว่าพระอาทิตย์นั้นย่อมตกในทางทิศตะวันออก แล้วตกออกตรงไหน ก็เลยย่างไปอีก ออกตรงนี้ หมายถึงว่ากษัตริย์นั่นเอาช้างมาให้ช้าง แล้วช้างนั้นยกขาซ้ายหรือขาขวา ก็เรียกว่ายกขาขวา แล้วพระปัจเจกน่ะเหยียบขึ้นตรงนี้ แล้วก็ขึ้นที่คอช้าง ขึ้นชื่อว่านี่คือพระอาทิตย์ตก หมายถึงเพิ่นกลับ เพิ่นรับบาตรแล้วเพิ่นกลับ ท่านต้องขุดลงตรงนี้ ก็ขุดลง แล้วเพิ่นก็ถาม บัดนี้ พระโพธิสัตว์ท่านสิถามต่อ ปิ่นนั้นท่านได้มาจากที่ใด ปิ่นนั่นน่ะ หมายถึงปิ่นที่เหน็บอยู่ในหัวนางอันพิมพิลานี่ นี่เป็นสมบัติชิ้นสุดท้ายที่บิดาอันได้ฝากไว้ให้กับเรา แต่เราก็ไม่รู้ความหมาย แล้วปิ่นเนี่ย บิดาของท่านวางไว้ในที่ไหน ก่อนที่จะมาเหน็บบนหัว เข้าใจบ่ล่ะ ก็เรียกว่า บิดาของข้าพเจ้าวางไว้ที่ตรงนั้น ถ้าอย่างนั้นจงไปขุดลงตรงนั้น เห็นบ่ ขุดลงไปก็พ้อทองนั่นแหละ ก็นั่นแหละ ขุมทองทั้งสี่ก็ถูกค้นขึ้นมา จังซั่น เวลาบิดาของท่านว่าการเมือง มักสิไปประชุมที่ตรงที่ใด หมายถึงว่าสั่งการต่างๆ กับหมู่เสนาอามาตย์ เห็นใจบ่ล่ะ ตามธรรมดาต้องบอกอยู่ในห้องโถง แต่ว่าเพิ่นบ่ในห้องโถง ปกติแล้วนั่น ไม่ชอบประชุม ณ ที่ห้องโถง เพราะมันเป็นที่ลับ มันมีมุมอับ มันมีหยังที่พวกเสนาอามาตย์ซุบซิบกันหรือแอบได้ เพิ่นเลยไปประชุมในที่แจ้ง ให้ทุกคนตั้งใจ ให้มันฮ้อนแดด จักว่าถ้าผู้ใดบ่ตั้งใจมันแล้วบ่ง่าย ใช่บ่ล่ะ คนตั้งใจฟังเด้ มันฮ้อนแดด มันจักหนี มันจักเซา มันจักเฮ็ด มันเลยตั้งใจเฮ็ด บิดาของข้าพเจ้า ประชุมหมู่เสนาอามาตย์ทั้งหลายอยู่ที่หน้าพระโรงตรงนั้น กับให้หน้าพระโรงตรงนั้น บิดาของท่านยืนอยู่ที่ตรงไหน ยืนอยู่ที่ตรงนี้ จงขุดลงที่นี่ ก็ได้ขุมทองทั้งสี่ นั่นแหละ พระเจ้าฉลาดบ่ล่ะ หลังจากนั้นก็อยู่กันมาเรื่อย บัดนี้กล่าวถึงโจรขาขาดกับเมีย เป็นเมียผู้ใหม่แล้วเด้บัดนี้ อีห่านั่น หนีขึ้นนั่น จักว่าล่ะ เนาะ ตัดสินฟาดลงเด้เนาะ นำไปฟาดมันไปในนรกคนเดียวนี่ กินสมาดาวิกา สองคนนี่บาดนี้ อึดอยากตี้ บักหนึ่งมันโจรขาขาด หนึ่งมันคนขี้คร้านหาลักอยู่ลักกิน ว่าล่ะ บ่ซั่นเขาสิตัดขามันบ่ เมียบอกให้ไปหาแนวอยู่แนวกิน ก็ไปด่าเมียซะ มึงหั่นล่ะแพทย์สยา ผัวมึงมีดีอยู่แล้ว มึงไปเฮ็ดหยังจังซั่น ให้มันมาอยู่เป็นทาสรับใช้ หาให้เฮากินสิบ่ดีบ่ หยังมันจ่มให้กัน ด่าให้กัน สุดท้ายก็พากันเฮ็ดแพข้ามน้ำไปตี้ ไปหาขอทานเฮ็ดกินอยู่ในเมืองนั่นแหละ บัดนี้กษัตริย์นี่กับเมียเพิ่นนี่ เพิ่นเลียบเมืองเด้ซั่น เลียบเมืองหมายถึงตรวจการแผ่นดินนั่นแหละ ย่างขี่ช้างมั่ง บางทีก็ขี่ม้า ขี่ช้างมั่ง ขี่รถม้ามั่ง อันนี้ขี่อยู่บนคอช้าง เห็นบ่นี่ ขี่ช้างเหลียวไป ก็เหลียวไปเห็นนางกินสมาดาวิกานั่นแหละบัดนี้ นางกินสมาดาวิกายกมือใส่ นี่คือสามีของข้า นี่คือสามีของข้าเด้ เพิ่นก็ฮู้อยู่ แต่ว่าเพิ่นเหลือบตาเบิ่งแล้ว เพิ่นฮู้แล้วว่าอีอันนี้เป็นคนอกตัญญู ไปกล่าวอ้างกับหมู่เสนาอามาตย์ ท่านรู้ไหมว่าเรานี่คือเมียของท่านผู้นี้ คือเมียของท่านผู้นี้ เว้ากล่าวจั่งใด เขาก็บ่สนใจ เขาบ่สนใจ เพิ่นก็เลยกล่าวขึ้นมา เก็บไม้ลอยน้ำขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญู เนี่ย สุภาษิตนี่ยังนำมาในชาติที่เป็นองค์นี้พร้อม เข้าใจบ่เลย ธรรม สุภาษิตธรรมอันนี้ก็ดี ปุโรหิตผู้หนึ่งเลยเอะใจ เอ๊ะ มันแปลกๆ คำว่าเก็บไม้รดน้ำขึ้นมานี่ มันต้องมีเรื่องอันใดอันหนึ่งกันแน่นอน ก็เลยนำหญิงคนนั้นมาถามซักไซ้ไล่เลียงต่างๆ บักโจรขาขาดกระดุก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 มานำคือเก่า คำว่าเก็บไม้ลอยน้ำขึ้นมาดีกว่าช่วยเหลือคนอกตัญญู นางอันนี้เว้าว่าไอ้โจรขาขาดนี่บ่แม่นผัวเพิ่น คือขี้ส่อตอแหล เห็นบ่ล่ะ คำว่าเก็บไม้ลอยน้ำขึ้นมาก็หมายถึงว่าเก็บโจรขาขาดนี่ขึ้นมา ดีกว่าช่วยเหลือคนอกตัญญู ทั้งสองคนนี่ได้อกตัญญูต่อเพิ่น ทั้งๆ ที่พยายามอยู่ว่า นี่คือผัวผู้ข้า อันผู้นี้ได้ข่มขืนผู้ข้า คือมันใส่ร้ายป้ายสีกันเองบัดนี้ จักว่าล่ะ ทะเลาะกันเองเด้บัดนี้ สอบสวนนั่นนี่ดีแล้ว กษัตริย์ก็เว้าคำเก่าว่า คำว่าคนอกตัญญูนั่นน่ะ อยู่ที่ไหนก็ย่อมสร้างความฉิบหายที่นั่นไม่ใช่เหรอ แล้วว่าเท่านี้หนึ่งได้เพิ่นก็ไป เขาก็เอาไปฆ่าซ้ำสองคนนี่ เข้าใจบ่ล่ะ เขาฆ่าซ้ำเด้นั่นน่ะ นี่เสร็จแล้วเขาไปตัดคอถิ่มแล้ว เสียบประจานไว้ นั่นแหละ นั่นแหละคือโทษของคนเนรคุณ ไม่ต้องทดแทนคุณ แต่อย่าทำร้ายเขา อย่าเนรคุณ เข้าใจบ่ล่ะ บ่จำเป็นต้องทดแทนคุณ แต่ว่าอย่าทำลายเขาเป็นพอ เพราะว่าถ้าเกิดทำร้ายเขาแล้วนั่นน่ะ สิ่งที่ตัวเองคิดว่าตัวเองทำถูก จะกลับมาทำลายตัวเองอย่างคาดไม่ถึง มันว่าธรรมดาเรื่องนี้ นั่นแหละ คนถ้าว่าตัวเองมาฝึกหัดมาปฏิบัติธรรมแล้ว ยังบ่ฮู้จักตัวเอง ยังบ่ฮู้จักคำว่าธรรมะคือหยัง ธรรมะ ธรรมชาติ อนิจจัง ทุกขัง อนัตตา ก็สิมายึดความเป็นตัวตน มายึดความเห็นแก่ตัว มายึดความใหญ่ มายึดอีหยัง เข้าใจบ่ล่ะ ถ้าว่ามาปฏิบัติธรรมแล้ว นั่นแหละ หลายๆ สถานที่ทุกหม่องมีสิ่งเหล่านี้ แต่ว่าก็ดีอยู่อย่างหนึ่ง คือว่าคนมีปัญญาสิรู้ได้ คนมีปัญญาสิวางได้ คนบ่มีปัญญาก็สิตามคนพวกนั้นไป ถ้าปฏิบัติธรรมแล้วปล่อยวางบ่ได้ ก็จักสิปฏิบัติเฮ็ดหยัง เพราะว่าเข้ามาสู่สถานที่แห่งธรรม ถ้าจะพูดถึงเรื่องบาป มัน 10 เท่า เข้าใจบ่ล่ะ คนทั่วไปธรรมดา อยู่นำบ้านนำเมือง หาอยู่หากิน ทะเลาะเบาะแว้งผิดเถียงกันตุบตับ ตีกันมั่งนี่มั่ง ลักของกันมั่ง นินทากาเล เว้าพื้นกันสังสารพัด มันก็บาปอยู่แค่ 10 นั่นแหละ แต่ว่าถ้าเข้ามาสร้างในสถานที่ที่เป็นศีลเป็นธรรม มันสิเป็นคูณเด้ คูณ 10 เข้าใจบ่ล่ะ เป็นคูณ 10 พวกนี้หนัก พวกนี้ไหลเข้าไปสู่ความแตกแยก ก็เกิดจากทำความแตกแยกแห่งความสามัคคีแก่หมู่คนเหมือนกันซะก่อน ต่อมาก็สิไหลเข้าไปสู่การทำสังฆเภท พวกนี้ แม่นอีหลีเด้ มันเฮ็ดได้อีหลีเด้ คนพวกนี้ เพราะว่าหยัง มันเชื่อตัวเอง มันเข้าใจว่าตัวเองเก่ง มันเข้าใจว่าตัวเองสามารถ แต่ว่าล่ะ นั่นแหละ ที่ไหนได้ก็นั่นแหละ คือไม่มีความหลอกลวงใดจะเท่ากับการหลอกลวงตัวเอง บ่มีผู้ใดหลอกเฮาได้สนิทใจเท่ากับตัวเราเองหลอกตัวเราเอง เห็นบ่ พวกนี้มันสิเชื่อความคิดเจ้าของ เชื่อความเห็นเจ้าของ พวกนี้ จั่งซั้นแหละ แต่สุดท้ายก็ทำลายผู้อื่นบ่ได้ดอก คือสุดท้ายก็คือทำลายตัวเองอย่างคาดไม่ถึง เหมือนกันกับพวกนางกิญจมานาวิกา เทวทัต หรือสุปพุทธะ ตลอดทั้งอิหยังล่ะ นางอิหยังด่าเพิ่นนะ มาคันธิยะเนาะ จำชื่อยากๆ ดอก อีห่านี่ก็เลย มันเป็นแนวใดนอ อีห่า อีผีปอบ พวกนี้จักตะมิจฉาเด้นี่ จักบ่ มิจฉาทิฏฐิที่ไม่อาจสามารถกลับใจได้เลย เรียกว่านิยตะแห่งมิจฉา พวกนี้สิจมอยู่ในกองทุกข์ตลอดเด้นี่ เวียนว่าย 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 จนกว่าสักวันหนึ่งแหวกออกจากมิจฉาได้พุ้นเด้ มันจั่งสิเป็นไปได้ เคยได้ยินบ่ นิยตะมิจฉา มิจฉาทิฏฐิอันเป็นนิยตะ นี่ยกตัวอย่างคือนางมาคันธิยะนี่แหละ มันเป็นธรรมดา นางมาคันธิยะ ขนาดพระพุทธเจ้าเรียกว่าเฮ็ดเป็นพุทธนิมิต ให้จิตสุดท้ายพอได้ระลึกนึกถึงเพิ่น ระลึกนึกถึงแล้ว แล้วก็ให้สำนึกผิด เข้าใจบ่นี่ ให้สำนึกผิด เหมือนกับเทวทัตมันยังสำนึกผิดได้แม่นบ่ เทวทัตนั่นน่ะ ได้ถวายคาง ได้ถวายหยังเรียบร้อย สำนึกผิดในหัวใจ แม้นจะไม่ได้กล่าวต่อหน้า แต่ว่าสำนึกในหัวใจ แผ่นดินสูบลงไป เหลือแต่คอ เงยคางขึ้น ความคิดในความสำนึกผิดตัวนั้นได้ถวายกระดูกคาง แล้วก็ถือเอาพุทธธรรมสงฆ์เป็นที่พึ่งเป็นสรณะแล้ว แผ่นดินจั่งสูบดึงปุ๊บลงไป ลงอยู่ในไหม้ในมหาเวจี เดี๋ยวนี้ก็มือมันสิอยู่ในแผ่นเหล็กไฟแดงนี่แบบนี้ แต่หุ้มเข้าไปในคอนี่ ตีนก็หุ้มไว้ แล้วก็เหล็กและหอกแดบเหลาแหลมต่างๆ พุ่งออกมาในทิศทั้ง 10 เสียบฮ้องอยู่เลย เดี๋ยวนี้มันก็ฮ้องอยู่เดี๋ยวนี้แหละ จั่งซั่นล่ะ ส่วนนั้นมาคันธียะนี่ เพิ่นไปปรากฏเป็นพุทธนิมิตให้ จะว่าล่ะ แทนที่มันสิขอโทษขอขมา แล้วสำนึก ก่อนที่มันสิใจขาดตายนั่น จักว่าล่ะ บ่ โอ้ เป็นนำบักห่านี่แหละมันว่า โอ้ มันก็หนักกว่าเก่าตั๊วบาดนี้ เลยมาเปรียบเทียบให้ฟังซื่อๆ ดอกว่า นี่เป็นดุจดังว่า มิจฉาทิฏฐิอันเป็นนิริตะแห่งมิจฉาทิฏฐิ จักยามใดมันสิออกได้ เอ้า โกกาลิกะมันยังพอออกได้อยู่เด้ เห็นบ่ เทวทัตแม้สิตกนรกจนถึงแสนพระพุทธเจ้า มันก็ออกได้ เพราะว่ามันเป็นสัมมาได้แล้ว มันเข้าใจแล้ว อชาตศัตรูแค่หมื่นพระพุทธเจ้าหนึ่งเด้ แต่องค์ที่พันก็จักเป็นไส้เดือนอยู่ทางใดก็บ่ทันได้รู้อยู่นี่ บ่หาแต่องค์ที่หมื่นดอกเนาะ เป็นยุงอยู่ไสบุ เป็นแต่สมควรเฮ็ดบ่ล่ะ ไผก็ดีเนาะ นั่นแหละ จั่งว่า คำว่า นิยตะแห่งมิจฉาทิฏฐิ เคยได้ยินบ่ ผู้นี้ได้เว้า ศัพท์ประหลาด เนาะ ในหนังสือจักมีบ่มี บ่มีนะเนาะ ฮะ มีอยู่ติ มีตัวไอ้ปูปีกมันจากนั่นอยู่แล้ว มันเลยมี มีอยู่ในหั่นแหละ หาอ่านเอา หาอ่านเอาแนวมื้อนี้ ความเป็น แล้วกะการอธิบายขยายความของคำว่า นิยตะแห่งมิจฉาทิฏฐินี่ ยากอยู่เด้ ต้องหาบุคคลมาประกอบนำนะ มันก็มีแต่น้อยๆ แต่ว่าการอธิบายลักษณะบุคคลที่เป็นลักษณะนิยตะแห่ง เหมือนกับอันนิยตะโพธิสัตว์นั่นแหละ ต้องเป็นพระพุทธเจ้าแน่นอนนั่นบ่ ผู้ได้รับรัตถพยากรแล้วนี่นะ ว่าท่านได้เป็นอนิยตะ แม่นบ่ล่ะ ฮู้จักอนิยตะบ่เดี๋ยวนี้ เปลี่ยนใจได้นะ โอ้ย อยากถามอิหยังดอกว่า สมมุตินี่มันซึ้งลึงอยู่ ไผก็เลยหามันนี่ เว้ากับต่อใหม่ยังสิดีกว่าอีก เนาะ ตาสิน จั่งซั่นแหละ ถามตัวเองเด้อ ไผก็ดี เรามาทำอะไรที่นี่ เรามาทำไมที่นี่ เฮามาละหรือเฮามาเอา หรือเฮามาสร้างอิหยังกันแน่นะ นั่นแหละ เอา สมาทาน